ขยายบทนี้ เปิ้นได้บอกว่า ขณะตี้พญามารแล้วก็โพธิสัตว์เจ้าก่ำลังต่อสู้กั๋นอยู่หั้น อันนี้อรรถกถาจารย์เปิ้นอธิบายเพิ่มเติมนะ มีลูกอุกกาบาตได้ตกมาแหวดหั้นนะ นะ ทั่วทุกสารทิศก็มืดไปด้วยควัน นะ แผ่นดินแม้บ่มีใจ๋ก็เหมือนมีใจ๋ นะ เถิงความพลัดพราก เหมือนภรรยาตี้ฮักสามีแล้วก็พลัดพรากจากสามี เหมือนเครือเขา หรือว่าเถาวัลย์นี่ ต้องโดนแฮงลมปั๊ดแกว่งไปแกว่งมา มหาสมุทรก็มีน้ำปั่นป่วน แม่น้ำตังหลายก็ไหลทวนกระแส ต้นไม้ต่างๆ ก็คดก็งอ พายุปั๊ดไปรอบ มีเสียงครึกโครม มืดฟ้ามัวดินนะ ไอ้เต๊อะ เนี่ย เหมือนบ่มีตะวัน สัตว์ฮ้ายตังหลายก็ท่องไปในก๋างหาว บินสนๆ สันๆ หมู่ทวยเทพตังหลาย หันมารมีความประสงค์จะมาประหัตประหารโพธิสัตว์เจ้าเฮา พระพุทธเจ้าของเฮา ผู้ตี้เป๋นเทพยิ่งใหญ่ตังหลายก็ปากั๋นอินดู ส่งเสียงเอิ้นฮ้อง หื้อก๋ำลังใจ๋อยู่ห่างๆ แต่บ่กล้าเข้ามา เพราะพญามารนั้นมีฤทธี องค์บรมโพธิสัตว์เจ้า ฮู้ว่าก่ำลังผจญกับศัตรู๋ตี้บ่มีใผในภพตังหลายจะปะทะได้ พระพุทธเจ้าของเฮาก็นึกเถิงก๋ำลังปารมี 30 ตั๊ด ตี้สั่งสมมานับภพนับจาติบ่ถ้วน หื้อมาเป๋นธรรมาวุธ เป๋นกุณวิเศษ เป๋นเกราะแก้ว คุ้มครองป้องกั๋น เอาชนะศัตรู๋ตี้มาข่มขู่อยู่เบื้องหน้า ขณะนั้นพญามารก็ดลบันดาลหื้อเกิดฝนถ่านไฟสีแดงฮ้อนว้าวว้าวว้าว เหมือนกับไฟมโนหก แต่ว่าไฟหมู่นั้นเมื่อตกลงมาใก้จะเถิงตี้พระพุทธเจ้านั่งก็ก๋ายเป๋นดอกไม้ตกมาปู๋จาพระพุทธเจ้าเหีย พญามารก็ดลบันดาลหื้อเกิดฝนชนิดต่างๆ ตกลงมา บ่ว่าจะเป๋นฝนตี้เป๋นเครื่องประหาร ฝนไฟก็ดี ฝนทราย ฝนขี้เป๊อะ ฝนกรด นะ สิ่งหมู่นี้ก็บ่สามารถจะทำอันตรายพระพุทธเจ้าได้ เมื่อพญามารบ่อาจจะเยียะอะหยังหื้อพระพุทธเจ้าสุดฤทธิ์สุดก๋ำลังตั๋วเก่า พญามารก็ซ้ำโขดเข้าไปแถม แตนตี้จะลดกลับโขดขึ้นไปแหม เพิ่มขึ้นไปแหม เฮ่งบริวาร เฮ่งไพร่พล หื้อไปยับพระพุทธเจ้า เปื้อจะเอามาประหัตประหารหื้อได้ ส่วนตั๋วของพญามารเองก็นั่งจ๊างคีรีเมขละ นะ เฮาได้ยินกำสวดพาหุง พาหุงสหัสสมะภินิมมิตะสาวุธันตัง ครีเมขลัง เนี่ย จ๊างเนี่ย จ๊างคีรี คีรีเมขละ หรือว่าคีรีเมฆ ใส่จ๊างเข้าไปตี้ต้นโพธิ์ แล้วก็ประกาศว่า พญามารก็ประกาศว่า โอ้ ดูก่อนต้านเจ้า ขอหื้อต้านลุกจากตี้นี่ไปเหีย รัตนบัลลังก์นี่บ่ควรแก่ต้าน ควรแก่เฮาต่างหาก พญามารว่าอย่างอี้ จะไปลู่แต้นแก้ว นะ หมู่เสนามารตังหลายปากั๋นโห่ฮ้องก๋องเชียร์ลูก เนาะ ก๋องเชียร์ก็ตบไม้ตบมือโห่ฮ้องทั่วสามภพ พระพุทธเจ้าของเฮาพระองค์ก็ตรัสว่า อันแต้ ต้นแก้วเนี่ย รัตนบัลลังก์เนี่ย เกิดขึ้นด้วยบุญญาปารมีของเฮา นะ เกิดขึ้นด้วยบุญด้วยปารมีของเฮาตี้เฮาได้สร้างไว้ แต้นแก้วตั๋วนี้บ่ได้เกิดด้วยบุญของต้านหรอก ฉะนั้นตั๋วเฮาเองจะบ่ยอมลุกจากตี้นี่เป๋นเด็ดขาด พญามารก็ใจ๋ขึ้นมาหา ก็ขู่พระพุทธเจ้าว่า อ๋อ บ่ฮู้จักเฮากา อี้ลอ บ่ฮู้จักก๋ำลังเฮากานี่ เฮามีก๋ำลังนัก เฮามีอำนาจ เฮามีก๋ำลังมหาศาล เฮามีไพร่พล เฮามีบริวาร หันก่อเนี่ย มีอาวุธครบ ส่วนตั๋วต้านมีตั๋วคนเดียว จะกล้าประลองกับเฮากา ยังกล้าลองดีกับเฮาอยู่กา พระพุทธเจ้าก็ตอบว่า โอ้ ดูก่อนต้านมาร แม้ตั๋วต้านก็บ่ฮู้ก๋ำลังของเฮาลูก เฮาก็ดูแลบริวารเฮาอย่างดี เนี่ย ฉะนั้นเฮาก็บ่กั๋วต้านนะ ปารมีของเฮา 30 ตั๊ดเนี่ย เป๋นบริวาร ก๊ำบัลลังก์ ก๊ำแก้ว แต้นแก้วเฮานี่ พระพุทธเจ้าพระองค์ก็ตรัสต่อไปแถมว่า อันบุญปารมีตี้เฮาสั่งสมไว้เนี่ย หนุนหื้อเฮานั่งมั่นคงอยู่นี่ นะ ศรัทธาญาติโยมตังหลาย ทีนี้ พญามารก็ ต้านก็ตั๋วคนเดียว แล้วใผมาเป๋นสักขีพยาน ในธรรมเมืองเปิ้นว่าพิญาณ แต่ว่าก็พยานนั่นน่ะ ใผมาเป๋นพยานฮับฮู้ เอาอะหยังมาเป๋นพยานหลักฐานนี่เหรอ อู้เถิงสมัยบ่าเดี่ยว ตั๋วคนเดียว หันก่อเฮาเนี่ย เหลียวหลังไปลูกน้องเต๋มบึด แต่ต้านตั๋วคนเดียวเนี่ย เอาหยังมาเป๋นสักขีพยาน นะ เอาหยังมาเป๋นพยานฮับฮู้ในก๋านสั่งสมปารมี พยานตี้ฮู้หันก๋านกระทำ นะ พระองค์ก็บอกว่า อันนี้พยานตี้ฮู้หันก๋านเยียะปารมี ทำปารมีของเฮาก็บ่มี แต่ว่าผืนแผ่นดินเนี่ย นะ อันหาวิญญาณบ่ได้ เป๋นพยานของเฮา ว่าเฮาได้สร้างบุญปารมีมาจ๋นเถิงสมัยเป๋นเวสสันตระ เวสสันดร สั่งสมมา พุทธองค์ได้เอ่ยเถิงมหาตานปารมีตี้สั่งสมไว้ แล้วพระองค์ก็เอาพระหัตถ์ขวา นะ จี๊ลง จี๊ลงตี้แผ่นดินยังเฮาผ่อพระพุทธรูป พระพุทธปฏิมาปางมารวิชัยเนี่ย เปิ้นจะเอามือ เอาพระหัตถ์ข้างขวาวางไว้ตี้หัวเข่า แล้วก็จี๊ลงไปเนี่ย อันนี้คือตี้มาของพระปางมารวิชัย ชนะมารน่ะ วิชัย ปางมารวิชัยก็คือมีชัยชนะเหนือมาร ทีนี้ก็ญาติโยมตังหลาย กำนั้น ตึงฝนตึงลม ธรณีนี่เป๋นพยานเนี่ยเนาะ ข้าก็ศิษย์มีอาจารย์หนึ่งบ้างไอ้กั๋นเนาะ ถ้าอู้เถิงสมัยบ่าเดี่ยว เราผิดท่านประหารเราชอบ เราไม่ผิดท่านประหารดาบนั้นคืนสนอง ไอ้น่ะ ทีนี้ญาติโยมตังหลาย กำนั้นตึงลมตึงน้ำ ก็ไหลมาน่ะ ศรัทธาญาติโยม แผ่นดินหนาตึงบ่ฮู้กี่โยชน์ก็ไหว 240,000 โยชน์เนาะ มหาปฐพี ไหวหวั่นเนาะ ไหวเถิงหกเตื้อเนี่ย เสมือนว่าแผ่นดินเนี่ยฮับฮู้ในพระดำรัสตี้พระองค์ตรัสนะ อันนี้คือแม่ธรณีนั่นน่ะ แม่ธรณีบีบมวยผม ก็แม่ธรณีก็คือเป๋นใหญ่ในแผ่นดิน ธรณีคือแผ่นดิน น้ำมวยผมนั่นก็คือน้ำใจ๋ของพระองค์ตี้สั่งสมมา ไหลท่วมหมด คือไหล ท่วมน้ำจิตน้ำใจ๋เนี่ย ของพระอรหันต์เจ้าพระองค์เนี่ย ไหลอาบเอิบในดวงจิตดวงใจ๋ของมนุษย์และสัตว์ตังหลายทั่วโลกเนี่ย อันนี้ศรัทธาญาติโยม เฮาจะตี๋ความหมายนะ ก็เกิดจากอานุภาพของตานะปารมี ศีลปารมี ด้วยปารมีของพุทธเจ้า ทั้ง 10 และ 30 ตัด ทั้งธรรมดาและตี้สุด ตานะปารมี ตานะอุปปารมี และตานะปรมัตถปารมี รวมไปจนเถิงอุเปกขาปารมี สุดท้าย ศรัทธาญาติโยมตังหลายนะ ก็ไหลมาท่วมหมู่เสนามารตังหลายนะ มหาปฐวี มหาปฐพีแผ่นดินก็ โอ้ ปั่นป่วนกมนาถนะ เมฆต๊องฟ้าก็ เนาะ ค้างนี่ เหมือนจะถล่มทลาย บ่ากองพญามารหันอย่างอั้นก็ โอ้ ฮู้สึกว่าแปลกใจ๋เนี่ย กำนั้นเก๋งละ เก๋งอานุภาพพระพุทธเจ้า ทีนี้เตวดาตังหลายก็ปากั๋นโห่ร้อง ประโคมดนตรี ทันใดนั้นศรัทธาญาติโยมตังหลาย ฟ้าฟาด ฟ้าผ่าลงมา นะ อสนิบาต อสนิบาตฟาดเปรี้ยง ฟ้าผ่า หมู่มารตังหลายก็ตกอกตกใจ๋ ด้วยความกั๋วในบุญญานุภาพของพระพุทธเจ้า ส่วนจ๊าง จ๊างนาลาคีรีนี่ก็บ่อาจจะยืนต้านทานกระแสน้ำได้ ก็คุกเข่าล้มลง มารตี้นั่งบนคอจ๊างนั้นก็ตกลงมา เนาะ หมู่เสนามารลูกน้องตังหลายก็ปากั๋นแอ่นคนตี้คนตาง เปิดไปคนตี้คนตาง เนี่ย โต้ ญาติโยมตังหลาย กระจัดกระจายเหมือนกับ เปิ้นเปรียบเหมือนกับ มันชัดเจนเนาะ เฮาเข้าไปสีแล้วก็แกบมันปิ๋วออกป่องพุ้นน่ะ ปิ๋วอย่างอั้นเลยวะ เอาข้าวเปลือกเข้าใส่โฮงสีแล้วก็แกบมันปิ๋วออกป่องเปิ้นวื่น วื่น วื่น ลองนึกภาพพุ้นละ มันอย่างอั้นน่ะ ปิ๋วไปอย่างอั้นน่ะ กระจัดกระจาย พญามารเนี่ยก็เอาละ กำนั้นเก๋งกั๋วในบุญญานุภาพของพระองค์ ก็นี่ก็ไปหลบซ่อน หลีกเล่นหลีกหนีด้วยความเสียใจ๋ตี้ตั๋วเองป้ายก๊านในบุญบารมีของพระพุทธเจ้า เถิงต๋อนนั้นก็ยังอดชมเชยพระพุทธเจ้าบ่ได้ว่า โอ้ บุคคลผู้นี้ นะ บุคคลผู้ใดในโลกเตวดาโลกตี้เสมอด้วยพระองค์บ่มี พระองค์ จะได้ตรัสรู้เป๋นพระพุทธเจ้าผู้มีอานุภาพ นะ จะขนหมู่สัตว์ตังหลายได้ข้ามโอฆะสงสาร หื้อเถิงฝั่งมหานฤพานอันเกษมสำราญด้วยพระนิพพานแน่นอน เนี่ย ศรัทธาญาติโยมท่านผู้ฟัง ท่านผู้ฟังตังหลายฟังเถิงต๋อนนี้ เฮาจะหันว่า พระพุทธเจ้าของเฮานี่ พระองค์ชนะเสนามาร ชนะมารจ๊างนาลาคีรี ชนะตั้งแต่ต๋อนนั้นเปิ้นยังบ่ตรัสรู้แต๊เตื้อลูก ก่ำลังบำเพ็ญแล้วก็พญามาร อู้ง่ายๆ คือมาประลองก่อน ประลองก๋ำลังก่อน จะมอกใดเนาะ ทีนี้ญาติโยมตังหลาย เมื่อพระองค์ทรงชนะมารแล้ว พระองค์ก็บำเพ็ญเพียรโดยบ่ย่อท้อ ในเวลาปฐมยาม พระองค์ก็บรรลุบุพเพนิวาสานุสติญาณ ญาณนี้คือก๋านได้ระลึกนึกจาติหนหลังได้ว่า อดีตจาติในก๋านก่อนพระองค์เกิดตี้ไหนเป๋นอะหยัง ย้อนไปหลายภพหลายจาติ เนี่ย มีจื้อว่าหยังใด ตระกูลหยังเป๋นต้น อันนี้คือปฐมยาม มัชฌิมยาม พระองค์ก็ได้บรรลุจตูปาตญาณ คือก๋านฮู้ก๋านจุติ ก๋านอุบัติเกิดขึ้นของสัตว์ตังหลาย ว่าสัตว์ตังหลายมีกรรมอะหยัง ต๋ายไปแล้วจะเป๋นอย่างใด ในเวลาปัจฉิมยามก็คือใก้แจ้ง พระองค์ก็ได้บรรลุอาสวักขยญาณ ได้ตรัสรู้อริยสัจตังสี่ พระองค์ก็ได้เป๋นพระสัมมาสัมพุทธเจ้า เป๋นผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน ท่านผู้ฟังตังหลาย ความอัศจรรย์หลายอย่างตี้บังเกิดขึ้น คือโลกันตนรกตี้กว้าง 8,000 โยชน์ ในระหว่างตี้จักรวาลตังหลายเนี่ย บ่เกยเป่งเกยแจ้ง เนาะ ก็เป่งแจ้ง มหาสมุทรลึก 84,000 โยชน์ตี้เกยมีความเก็มก็มาจืด แม่น้ำกู้สายก็ไหลหยุด นะ อันเนี้ยศรัทธาญาติโยม หมู่เตวดาหันพญามารมันป้ายก๊านไปแล้ว เตวดาทวยเทพ เตวบุตรเตวดาตังหลาย ต่างก็แส่ซ้องสาธุก๋าน สรรเสริญคุณ โอ้ สิทธัตถะ เป๋นมหาบุรุษตี้ชนะมารได้ ควรตี้จาวโลกตังหลายจะน้อมกราบปู๋จาพระองค์โดยความเตี้ยงแต๊ เป๋นพระบรมศาสดาของมนุษย์และเตวดาตังหลาย ป้อออกแม่ออกศรัทธาท่านผู้ฟังสาธุชน ก๋านชนะมารในต๋อนนั้น ในครั้งนั้นของพระองค์ ถือว่าเป๋นก๋านได้ชัยชนะครั้งแรก ในบรรดาจยมงคลคาถาพาหุงเก้าข้ออย่างตี้ว่ามา เป๋นชัยชนะตี้แต๊จริง เพราะเจอกับตั๋วจริงๆ ก็คือพญามารตี้มีอานุภาพนัก สามารถบังคับบัญชาได้ตั้งแต่มนุษย์ เตวดา พรหม รูปพรหม อรูปพรหม บังคับได้หมด อยู่เหนือวิสัยของปุถุชนคนธรรมดา นะ อย่างใดก็ต๋าม มีอยู่ตี้นึ่งตี้เฮาบ่ถูกพญามารบังคับบัญชา คือก๋านได้เจริญธรรมะ ประพฤติปฏิบัติ เจริญสมาธิภาวนา จ๋นเถิงตี้สุด ได้ก๋านได้ทำหื้อกิเลสนั้นได้เบาบางไป นะ ศรัทธาญาติโยม ตราบใดตี้เฮาบ่ได้มีสติพิจารณา พญามารมันก็จ้องอยู่หั้น มันก็ตุ้ย อันนี้เฮาบ่ต้องเอาอาหารไปหื้อมัน ตี้จริงมันก็อยู่ในตั๋วเฮาเนี่ย ถ้าอู้เถิงพิจารณาน่ะ อาหารของมารคือหยัง คือก๋านฮับฮู้อารมณ์ต่างๆ โลภ โกรธ หลง เฮาเลี้ยงหื้อมันตุ้ยโล กิเลสตังหลายเนี่ย ก้ากิเลสตั๋วเฮาบ่เปาะ เอากิเลสคนอื่นมาเปาะแถมเนี่ย มันตุ้ยเข้า ตุ้ยเข้า มารมันก็ได้ใจ๋ กำนั้นเฮาก็ตก ตกโม่ง ตกกับดักมัน ทีนี้ถ้าเฮาบ่เอาอาหารหื้อมัน คือตัดเสบียง เมื่อมันมีเสบียงมันก็เปี้ยก็ย่อง คือว่าเฮาบ่ได้หื้อมันเสวยอารมณ์ตี้มันบ่ดี พยายามเอาความดีอย่างญาติโยมเฮาตังหลายไปกิ๋นไปตานเนี่ยกะ มันตึงมีโล มารมาขวาง กิ๋นตานแล้วก็ยังมีมารอยู่เหมือนกั๋น ศรัทธาญาติโยม มันตึงมีโล ทีนี้ถ้าเฮามีอำนาจจิต มีสติเหนือความกึ๊ดตี้มันเป๋นอวิชชา คือความบ่ฮู้ เฮามีความกึ๊ด มีสติเหนือกิเลส เหนือความอยาก เหนือตัณหาตังหลาย อันนี้คือเฮาชนะมาร มันยิ่งใหญ่นะญาติโยม จะหลับจะหลับมันก็บ่หื้อหลับเตื้อ เปิดหัวออกสุดไปเอว อันนี้โดนพญามารครอบงำแล้ว จะฟังเตสน์ฟังธรรม ฟังละ ฟังอย่างล้ำเหลือ ฟังธรรม ฟังกำธรรม กิ๋นพริกดำกับข้าว อันนี้ก็เป๋นมารเหมือนกั๋น จะไปวัดไปวา โอ้ ไปละ ไปหยังไปล้ำไปเหลือ วัดก็วัดอะ ตุ๊เจ้าว่ากำบทเดียวน่ะ กำบทเดียวกั๋นน่ะ วัดไหนก็ได้ เนี่ย อันนี้ก็มารเหมือนกั๋น ถ้าเฮาถูกสิ่งหมู่นี้ครอบงำนั่นแหละ เฮาตกอยู่ในอำนาจของมาร เฮาจะเยียะใดหื้อเฮาชนะมาร เฮาต้องมีสติพิจารณา ไตร่ตรอง ตรึกตรอง พิจารณาหื้อรอบคอบ นะ ศรัทธาญาติโยม เฮาหันความบ่เตี้ยงของสังขารเนี่ย ถ้าเฮาหันความบ่เตี้ยงของสังขาร อนิจจัง ทุกขัง อนัตตา มันเกิดขึ้น เฮาพิจารณาตั๋วเฮาตี้สุดมาแล้วมันมีหยัง ถ้าเฮาทุกคนสิ้นลมหายใจ๋แล้วจะเอาหยังไว้โลกนี้ เนี่ย อันนี้คือความกึ๊ดตี้เฮาอย่างน้อย เฮาเกิดมาได้เป๋นมนุษย์เนี่ย หื้อมีความกึ๊ดอย่างอี้เข้ามาในใจ๋สักหน้อย บ่ใจ้มันมืดมัวอยู่หั้นตลอด เมื่อวันก็มืด เมื่อคืนก็มืด นะ อันนี้ศรัทธาญาติโยม เมื่อใดเฮาจะปบกับความสว่างแจ้ง นะ ขอหื้อต้านตังหลายตั้งอกตั้งใจ๋ ใก้ตี้จะเข้าวัสสา เหลือเวลาแหมบ่กี่วันแล้ว นะ ต่อไปมาต่อเรื่อง พระองค์ชนะอันต่อมา บทตี้สองในจยมงคลคาถา ได้สรรเสริญพุทธคุณตี้ว่า มาลาติเรกมะภิโยชิตะสัพพะรัตติง โคลัมปนาลวะกมะขมะทัตถยักขัง ขันตีสุทันตะวิธินา จิตวามุนินโท ตันเตชะสาภวะตุเต จยมังคลานิ เนี่ย ศรัทธาญาติโยมหลายคนนี่เปิ้นท่องโล ท่องกู้เจ๊า กู้เจ๊า ก็ถ้าจะท่องได้กั๋นก็หา ญาติโยมเขานี่ก็ เปิ้นก็เก่งนะ เปิ้นเก่งนะ ญาติโยมเนี่ย เปิ้นเก่งก็เดี๋ยวถ้ามีบท อาตมาก็จะเปิดหื้อท่องเนาะ ถ้ามีนะ จยะ เนี่ย พระบทพาหุงเนี่ย ถ้ามีนะ เดี๋ยวเซาะผ่อหื้อเนาะ ถ้าเซาะผ่อหื้อก่อน อันนี้มันปุ๊บปั๊บ มันจั่งเอาไปเซาะตี้ไหน มันก็ มีปะละ ปะนี่ละ เดี๋ยวจะเปิดหื้อ จะได้ก็ลองท่องผ่อลอ ท่องผ่อเน่อ ท่องผ่อเดี๋ยว ลองว่าผ่อลอ ตวยบทนี้บ่เหมือน ญาติโยมต้านตังหลาย บทนี้บ่เหมือน พาหุงเนี่ย ลองว่าผ่อลอ จะเยียะ คอแห้ง เฮ้อ จะฉันน้ำกำเดียวบ่ได้ ลองว่าผ่อเน่อ ลองว่าตวยผ่อ พาหุง สหัสสมภินิมมิตสาวุธันตัง ครีเมขลัง อุทิตโครสเสนมารัง ทานาทิธัมมวิธินา จิตวามุนินโท ตันเตชะสา ภวตุเต ชยสิทธินิจจัง นี่ เป๋นจาใด ก็เหมือนเฮาว่าเนี่ย เป๋นต๋อน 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 อี้นะ ว่าไปเป๋นต๋อน เป๋นต๋อน เฮาใหม่เฮาก็จะไปว่าเวย เอาจ๊าๆ ว่าไปกำตั๋ว กำตั๋วก็ได้ มาลาติเรกมภิยุจฉิตะสัพพะรัตติง โคลัมปนาลวะกมะทัตถยักขัง ขันตีสุทันตะวิธินา จิตวามุนินโท ตันเตชะสา ภวตุเต จยมังคลานิ ญาติโยมต้านตังหลาย อันนี้เป๋นจาใดบทนี้ อันนี้พระองค์มีชัยชนะต่อยักษ์ ยักษ์ตี้จื้อว่าอาฬวกยักษ์ อาฬวกยักษ์นี่เป๋นผู้ตี้มีจิตสันดานหยาบจ๊า บ่มีความอดทน แล้วก็มีฤทธิ์นักตวยนะ อันนี้เป๋นคู่ต่อสู้อันตี้สอง ตี้มาเผชิญกับพระพุทธเจ้า ได้เข้ามาต่อสู้ตลอดทั้งคืน โดยวิธีก๋านทรมาน ก็คือว่าพระองค์เปิ้นมีขันติธรรมอย่า แต่อาฬวกยักษ์นี่จะหื้อพระองค์คลายจากขันติธรรม พระองค์ก็ขันติธรรม ด้วยเดชของขันติธรรมนี่ก็สามารถเอาพระองค์ได้ชนะต่ออาฬวกยักษ์ได้นะ ชัยชนะครั้งตี้สองนี่ พระองค์เป๋นชัยชนะตี้ได้มาด้วยขันติธรรม ด้วยเมตต๋า อันบ่มีตี้สุด บ่มีตี้ประมาณ ญาติโยมตังหลาย เรื่องก็มีอยู่ว่าอย่างนี้ ในสมัยพุทธกาล พระราชาเมืองอาฬวี พญาเจ้าเมืองนี่โดนยักษ์ยับไปแล้วนะ แต่พระองค์ทรงหื้อสัญญากับยักษ์ว่า ถ้าว่ายักษ์ป่อยไปเนี่ย พญาเจ้าเมืองจะส่งคนมาหื้อยักษ์กิ๋นตึงวันตึงวัน ทีนี้ยักษ์ก็ว่า เออ แต๊ก่อ แต๊ก่อ เออ กษัตริย์ตรัสแล้วบ่คืนคำนะ อ้อ ได้ บ่คืนคำ ยักษ์ก็ป่อยพญาเจ้าเมืองไป พญาเจ้าเมืองรอดชีวิตมาได้ก็สั่งหื้ออำมาตย์ไปเอานักโทษ ส่งไปหื้อเป๋นอาหาร หื้อไปหื้อยักษ์กิ๋น ยักษ์นี่อยู่ตี้ต้นไม้ใหญ่ต้นไทร เถิงเวลาคิวนักโทษคนใดก็โดนส่งไปหื้อยักษ์กิ๋น นักโทษแต่ละคนละคนก็ถูกส่งหื้อยักษ์กิ๋นเป๋นประจ๋ำ เมินเข้าเมินเข้า นักโทษหมด หมดคุกหมดตี้คุมขัง พญาเจ้าเมืองก็สั่งหื้อเอายับละอ่อนเกิดใหม่มา เอาหื้อยักษ์กิ๋น หมู่แม่ย่าแม่ญิงฮู้ตั๋วเองตั้งต๊อง เกิดมาใหม่ๆ จะต้องโดนพญาเจ้าเมืองยับลูกเอาไปหื้อยักษ์กิ๋น ก็ปากั๋นหนีเตลิดเปิดเปิง ไปเกิดลูกตี้อื่นนะ ทีนี้ก็เหลือแต่อาฬวกกุมารพระองค์เดียว เถิงอย่างนั้นพระองค์ก็ตัดสินใจ๋หื้อเอาพระกุมารนี่ส่งไปหื้อยักษ์กิ๋น ขณะเดียวกั๋นศรัทธาญาติโยม องค์พระสัมมาสัมพุทธเจ้าตี้ประทับอยู่ตี้วัดพระเจตวัน พระองค์ก็ตรวจผ่อสัตว์โลกในเวลาอันเป๋นพุทธกิจ เวลาใก้แจ้งตรวจดูสัตว์โลกแผ่ขายพยาน พระองค์ก็ฮู้เถิงก๋านจะเข้าเถิงธรรมะ ก๋านจะเข้าเถิงธรรมของอาฬวกยักษ์ด้วยโสดาปัตติผล พระองค์ก็เสด็จออกจากเมืองสาวัตถี ไปเถิงตี้อยู่ของยักษ์ระยะ 300 โยชน์ พระองค์ก็เสด็จเข้าไปประทับยืนอยู่ตี้ประตู๋วิมานของยักษ์ ขณะนั้นอาฬวกยักษ์ก็ก่ำลังประชุมหมู่ยักษ์ตี้หิมวันตประเทศ เมื่อปิ๊กมาเถิงก็โขดเนาะ ใผมายืนอยู่อย่างนี้อะ ก็ลุกขึ้นยืนบนมโนศิลา ยืนด้วยเท้าซ้าย เท้าขวานี่ก็เหยียบ ยืดเหยียบไปตี้เขาไกรลาส เยียะลมหื้อเกิดขึ้นปั่นป่วน หมายใจ๋ว่าจะทำลายพระพุทธเจ้าหื้อได้ด้วยลมหลวงพายุใหญ่ ถาโถมปุ้งเข้าใส่ ไปตี้เมืองอาฬวีนคร อันเป๋นสถานตี้ตี้คนมีอยู่หั้นนะ หื้อพินาศแหลกลาญไปเลย หื้อย่อยยับเรียบเป๋นหน้ากองไปเลย พระองค์ก็อธิษฐานว่า ขอภัยพิบัติอย่าได้เกิดมีแก่ใผ ด้วยแฮงอธิษฐานนั้น พายุตี้ก่ำลังตั้งเค้า ก่ำลังปั่นป่วนจะไปปั๊ดเมืองนั่นก็บ่สามารถจะทำอันตรายแก่เมือง อาละวีได้ ใผก็บ่เจ็บบ่เป๋นหยังสักคน เมื่ออาละวกยักษ์ไปเถิงปากถ้ำ ก็แป๋งฝนหื้อตกมาแถม โดยความกึ๊ดว่าจะหื้อฝนตกมาแล้วก็น้ำจะท่วมพระองค์ จะท่วมพระพุทธเจ้าหื้อต๋าย ฝนก็ตั้งเค้ามา เมฆเป๋นหลายร้อยก้อน หลายปันก้อนก็ก่อตั๋วมาแล้วก็ตกเป๋นฝน โดยความแฮงของน้ำฝนเนี่ย ศรัทธาญาติโยม แผ่นดินก็แตกเป๋นช่อง แต่ก็บ่อาจจะทำหื้อจีวรของพระองค์เปียะได้ บ่เปียะแม้แต่น้อย ยักษ์ก็ยังบ่ยอม อาละวกยักษ์บ่ยอม ก็บันดาลหื้อฝนเป๋นหิน เป๋นก้อนหิน ฝนเป๋นถ่านไฟ ฝนเป๋นเปือกตม เป๋นขี้เปอะ เป๋นหยังตกมา ฝนหมู่นั้นก๋ายเป๋นทิพยมาลา คือดอกไม้มาปู๋จาพระพุทธเจ้าเหียนี่ วันคืนผ่านไป ยักษ์ก็บ่สามารถจะเอาชนะได้นะ ก็เลย ศรัทธาญาติโยมตังหลาย เหาะวนไปวนมาอยู่ใก้ๆ พระพุทธเจ้า ป่อยอาวุธลงมาจากท้องฟ้า โต้ กำนั้น ตึงแสงตึงเสียงบึ้งบึ้งบั้งบั้ง เป๋นสายฟ้า แล้วก็ปุ้งลงมาตี้พุทธเจ้า กลับก๋ายเป๋นผ้าเจ็ดพระบาท ก๋ายเป๋นผ้าเจ็ดพระบาท ตี้เบื้องพระบาทของพระองค์เหีย อาละวกยักษ์หันอย่างอั้นก็ยังบ่หมดความหวัง ก็ตรวจผ่อว่าเหตุใดหนอ สมณะผู้นี้ถึงบ่กั๋วเฮา ในตี้สุด ตั๋วเองฮู้ว่าพระผู้มีพระภาคเจ้าตั้งอยู่ในเมตตาธรรม ก็เลยกึ๊ดจะเยียะหื้อพระพุทธเจ้าได้เกิดความโขด โดยก๋านขับไล่พระองค์หื้อออกไปจากสถานตี้นี้ เมื่อยักษ์ขับไล่ พระองค์ก็เสด็จออกไปโดยดี อาละวกยักษ์หันอย่างอั้นก็มีจิตอ่อน กึ๊ดว่า โอ้ สมณะนี้ว่าง่ายนะนี่ โสวจสัตถา เป๋นผู้ว่าง่าย เฮาบอกกำเดียวก็ออกไปอะ เฮาสามารถชนะสมณะนี้ด้วยกำอู้เพียงเต้าอี้ เสียแฮงตี้เฮาอุตส่าห์ใจ๊อาวุธใจ๊แฮงมาก่อนหน้านั้นนัก อู้เต้าอี้สมณะก็เดินไป ยักษ์ก็ทดสอบหื้อพระพุทธเจ้าเสด็จเตียวเข้าเตียวออกสามเตื้อ พระองค์ก็เดินเข้าเดินออกสามครั้ง พระองค์เป๋นผู้ว่าง่าย ว่ามันจะแต๊ ก็ครั้งตี้สี่ก็เกิดความกึ๊ดบ่ดีอะยักษ์ อันเดี๋ยวนี้เฮาจะเยียะหื้อสมณะเนี่ยลำบากตึงคืน คือเตียวเข้าเตียวออกคืนฮุ่งอะอี้นะ ก็เลยสั่งบอก เอ้า ท่านสมณะจงไป พระองค์ก็ตรัสว่า เอากำนี้ พระองค์ว่า เฮาบ่ออกไปนะ ท่านจงทำกิจตี้ควรทำเถิด พระองค์ได้กล่าวตรัสอย่างนี้ เมื่อหันพระพุทธเจ้าบ่ออกไปต๋ามกำสั่งตี้ตั๋วเองตั้งใจ๋ ก็เลยตั้งใจ๋จะถามปัญหาตี้มันขำอกขำใจ๋มาเมินว่า เนื่องจากอาละวกยักษ์เนี่ยเกยถามปัญหากับดาบสปริพาชกตี้มีฤทธิ์มีเดช เหาะเหินเดินอากาศมาสู่วิมานของตั๋ว ฤๅษีดาบสปริพาชกหมู่นั้น เขาตอบบ่ได้นะ ยักษ์ก็เลยจกเอาหัวอกหัวใจ๋ ดาบสนักบวชหมู่นั้น จกออกมา มาบดขยี้หมดไปเหียนะ ยักษ์ก็นึกเถิงปัญหานั้นได้ ก็เลยถามพระพุทธเจ้า ถ้าถามบ่ได้ต๋ายเอี้ย ยักษ์กึ๊ดว่าอย่างอี้ ยักษ์ก็บอกว่า ถามว่า ดูก่อนสมณะ ข้าพเจ้าจะถามปัญหาต้านเน่อ ถ้าต้านบ่ตอบ กาว่าตอบบ่ได้ ข้าจะจกเอาหัวใจ๋ เอาหัวใจ๋มาสีก แล้วก็กำตี้ตี๋น เอาไปฟาดกับบ่าหิน จ่งลงฝั่งน้ำปู้นเน่อ นะ พุทธองค์ก็ตรัสว่า โอ้ เฮายังบ่หันใผในโลกนี้ พร้อมตังเตวดามารพรหม หมู่สัตว์ตังหลาย พร้อมตังสมณพราหมณ์ มนุษย์และเตวดา เฮาบ่หันใผตี้จะมาควักมาจกเอาใจ๋ของเฮาจ่งขว้าง กาว่าจะมาสีกหัวใจ๋ของเฮา หรือว่ามาจับเท้าของเฮาตึงสองข้าง ฟาดกับแผ่นศิลาโยนเข้าไปตี้แม่น้ำคงคา บ่หันใผตี้กึ๊ดจะอี้ ดูก่อนต้าน เมื่อต้านหวังจะถามปัญหาเฮาก็ถามมาเต๊อะ เฮาจะตอบ นะ อาฬวกยักษ์ก็เริ่มถามปัญหาพุทธเจ้าแปดข้อ ศรัทธาญาติโยมก็นักพอสมควร ก็จะยกมาเพียงตั๋วอย่างตี้ปอจะหื้อญาติโยมเขาเข้าใจ๋ด้วยย่นย่อ แต่วันต่อไปถ้ามีโอกาสจะเอาอธิบายขยายความมาครบหมดนะ ยักษ์ถามว่าอะหยัง อะหยังเป๋นทรัพย์เครื่องปลื้มใจ๋อันประเสริฐของคนในโลก อะหยังตี้บุคคลประพฤติแล้วนำความสุขมาหื้อ อะหยังเป๋นรสอันล้ำเลิศกว่ารสตังหลาย ญาติโยม นักปราชญ์บัณฑิตตังหลาย บอกว่าชีวิตผู้ตี้เป๋นอยู่อย่างใด ถือว่าเป๋นชีวิตตี้ประเสริฐตี้สุด ยักษ์ถามอย่างอี้ อันนี้คือเอามาสรุปย่นย่อหื้อศรัทธาญาติโยมเข้าใจ๋ พระพุทธเจ้าพระองค์ก็ตอบว่า อะหยังตี้เป๋นทรัพย์อันประเสริฐคือศรัทธา ศรัทธาเป๋นทรัพย์อันประเสริฐของคนในโลกนี้ ธรรมอันบุคคลประพฤติดีแล้วนำความสุขมาหื้อ ความซื่อสัตย์เป๋นรสอันล้ำเลิศ นักปราชญ์ตังหลายบอกว่าชีวิตของผู้ตี้เป๋นอยู่ด้วยปัญญาประเสริฐตี้สุด อาฬวกยักษ์ก็ถามแถมว่า คนข้ามโอฆะสงสารได้ด้วยศรัทธา นะ ข้ามอนบด้วยความบ่ประมาท ตี้เฮาท่องเฮาสวดห้วงมหาอนบ อนบ นะ ด้วยความประมาท ล่วงตุ๊กข์ได้ด้วยความเปียร บริสุทธิ์ได้ด้วยปัญญา อาฬวกยักษ์ได้ถามปัญหาลึกซึ้งเข้าไปแถม เมื่อได้ฟังคำตอบจากพระพุทธเจ้า ยักษ์ก็เพิ่มพูนศรัทธาปสาทะในพระองค์ หลังจากนั้นก็ตั้งใจ๋สดับฟังธรรมะของพระองค์จ๋นครบหมดตี้พระองค์ทรงตอบ ในตี้สุดแล้วญาติโยมตังหลาย อาฬวกยักษ์ก็ได้เข้าเถิงอริยะจั๊นต้น คือได้เป๋นโสดาบัน นะ คือมั่นคงต่อพระรัตนตรัย มั่นคงต่อพระรัตนตรัย ก๋ายเป๋นยักษ์ตี้สำรวมระวังในศีล ยึดเอารัตนตรัยพระแก้วเจ้าตังสามประก๋าน มาเป๋นตี้จั้งตี้เปิ้ง ญาติโยมตังหลายจะหันว่า กั๋วตี้พระพุทธเจ้าของเฮา พระองค์จะสั่งสอนบอกกล่าวคนไหนหื้อเกิดความเลื่อมใสเนี่ย นะ แล้วก็หื้อยอมลงมือปฏิบัติตวย คือหื้อใจ๋อ่อนน้อม องค์ก็ใจ๊กุศโลบายต่างๆ นานา บ่ว่าจะเป๋นอิทธิปาฏิหาริย์หื้อหันฤทธานุภาพ บ่ว่าจะเป๋นอเทศนาปาฏิหาริย์เปื้อจะดักใจ๋ ก็ว่าจะเป๋นอนุสาสนีปาฏิหาริย์ คือแสดงธรรมหื้อปอเหมาะปอดีถูกกับจริตของจริตอัธยาศัยของผู้ฟัง ผู้ตี้จะสำเร็จธรรม เยียะหื้อผู้นั้นได้บรรลุธรรมต๋ามกระแสแห่งพระธรรม เข้าเถิงพระธรรม พ ระองค์จะเสด็จไปโปรดโดยตี้บ่หันแก่ความเหนื่อยยากลำบาก ท่านผู้ฟังญาติโยมตังหลาย ผู้ใดเห็นธรรมผู้นั้นเห็นเฮา เฮาตังหลายในฐานะตี้เป๋นพุทธศาสนิกชน สมควรอย่างยิ่งตี้เฮาจะยึดมั่นต๋ามหลักธรรมกำสอนตางพุทธศาสนา เหลือเวลาแหม 3-4 วันจะเข้าวัสสา เฮาตั้งใจ๋ไว้อย่างใดพ่อง เฮาจะได้ปฏิบัติต๋ามแนวตางตี้เฮาตั้งใจ๋ไว้ แล้วเฮาจะได้ปะกับความสุข นัตถิสันติปรมังสุขัง ความสุขอื่นยิ่งกว่าความสงบบ่มี เถิงวันนี้โลกเฮามันก็วุ่นวายเนาะ เบิดอันนึ่ง เบิดอันนึ่ง มันจะวุ่นวายไปเถิงไหน ญาติโยมตังหลาย ตางนอกวุ่นวาย แต่ตางในสงบ ก็ขอหื้อใจ๋ศรัทธาญาติโยมนั้นสงบร่มเย็น เฮาตังหลายก็จะได้อยู่ฮ่มเย็นเป๋นสุขนะ อันนี้ได้นำมาเสนอหื้อศรัทธาญาติโยมตังหลาย วันนี้ได้ละสองข้อ แต่เดี๋ยว 6 โมงป๋ายแหมน้อยก็จะเอาแหมข้อ นาราคีรีคัจฉวรัง อติมัตตภูตัง ทาวคีจักกมะสนีวะ สุทารุนันตัง เมตตัมปุเสกวิธินา จิตวามุนินโท ตันเตชะสา ภวตุเต จยมังคลานิ อันนี้เป๋นบทพุทธจยมังคลคาถาบทตี้ 3 พระองค์ชนะอะหยังอี้เนาะ ก็เดี๋ยวมาติดต๋ามนะ เวลามันดึงปะเลอะเจ๊าอยู่ วันนี้เปิ้นจะมีก๋านป่อยป๋าตี้ต้าน้ำวัดพระธาตุดอยหล่อ ก๋านป่อยป๋านี่ก็โดยชมรมผู้ปกครองศิษย์เก่า เหลือเครือข่ายผู้ปกครอง นักเรียนครู เปิ้นจะจัดกิจกรรมป่อยป๋าก๋านกุศล ในวันนี้วันตี้ 24 ตี้ต้าน้ำปิงหลังวัดพระธาตุดอยหล่อ เวลา 9 โมง 9 นาที ก็ญาติโยมก็ป่อยป๋าหน้านี้ก็ปอดีกั๋นเนาะ น้ำหมู่ปอดีละ จังหวะดีอะ ถ้าไปป่อยหน้าแล้งแล้วยุ่งกะ อันนี้ป่อยแต๊ๆ ป่อยลงน้ำปิงนี่ป่อยแต๊ๆ ศรัทธาญาติโยมก็เจิญจวนเนาะ ว่างก็เจิญจวน ตั๋วละ 1 บาท เปื้อเป๋นทุน เปื้อเป๋นทุนก๋านศึกษา พัฒนาก๋านศึกษาของนักเรียนโฮงฮ่ำโฮงเฮียน โฮงเฮียนสองแคววิทยาคม ศิษย์เก่ากับลูกศิษย์ลูกหา ศรัทธาญาติโยม ป้อแม่ผู้ปกครองอี้นะ นะ ก็เจิญจวนวันนี้ ตี้ต้าน้ำปิง วัดพระธาตุดอยหล่อนะ โครงก๋านเปิ้น แล้วก็ต๋อนบ่ายเปิ้นก็จะถวายเตียนวัสสา โฮงเฮียนสองแคววิทยาคม อำเภอดอยหล่อเฮานี่นะ อันนี้ตังป้อหลวงบุญศรีปัญญา แม่หลวงปันเขา เปิ้นจะตอดผ้าป่าวันตี้ 29 กรกฎาคม เวลา 16 นาฬิกา ก็คือบ่าย 4 โมง ตั้งต้นตี้บ้านต้าโจก แล้วก็เคลื่อนขบวนไปตานตี้วัดร้องทานต้าลี่ ก็เจิญจวนศรัทธาญาติโยมท่านตังหลาย สมทบในก๋านสร้างพระธาตุเจดีย์ตี้สร้างมาตั้งเมื่อปี๋ 2557 ก็บ่าเดี่ยวนี้ก็ยังบ่สำเร็จเตื้อ ก็ขาดทุน ขาดปัจจัยในก๋านสร้างสานต่อ